ได้ตัวให้ถือว่ามั่งมี ผู้น้องสาวนั่น ศรีสุข แต่ว่าตัวน้องหล้านั่น ตัวเถิกนั่น หลวงตาว่า บักโชคดี จังซี้นะ ค้ำคูณมั่งมี ศรีสุขโชคดี ว่าซั่น เบิ่งแล้วมัน ในหลังแล้วว่า มันช่วงมันเที่ยงเนาะ หลวงตา ฮอดยามควายที่ลงสาแล้ว เพิ่นว่า เอา ก็ให้มันลงติแล้วล่ะ ว่าซั่น ว่าแต่ไปเถาะ ว่าแต่อาหารยังย่างนำกันไล่ๆ ลงสาเลย รถนอน นอนน้ำนะ เป็นตาเบิ่งบ่ เรียงกันให้แม่นอนก่อน ลูกจะเรียงไป หลวงตาเบิ่งแล้ว โอ้ย บ่เป็นตาอันจกสลากดอก หลวงตาว่าเป็นตาแพงเว้ยว่า หลวงตาก็เลยมาคิดว่า เอาตัวใหญ่นี่ซะให้คุณยายน้อย ว่าซั่น กับพ่อกา ว่าซั่น เอาแม่ไว้นี่ซะ มันเคยอยู่นี่ดน ลูกจั่งค่อยไปเที่ยวซะ ว่าซั่น หลวงตาว่า จังซี้นะ ห้ามอันเดียว แม่นบ่ อันพ่อใหญ่ท่า แม่นบ่ ห้ามบ่ให้เอาไปให้คนค้า คันสิให้ผู้ใดเลี้ยงหยังต่างๆ ก็แล้วแต่พิจารณาตามสมควร เบิ่งแยงกันนั่น ให้ฮักให้แพงคือคนเฮานี่จังซี้นะ หลวงตามาเห็นมื้อหั้น หลวงตาก็เลยคิดซั่นดอก เอาตัวผู้ให้นายเบิ่มซะ ว่าซั่น หลวงตาว่า อันส่วนพ่อใบกับแม่หลวยเนาะ แม่เหรียญน่ะ ก็จั่งค่อย หลวงตาก็สิไปฮอดพุ้น หลวงตาก็จั่งสิมอบให้เพิ่นจังซี้นะ เด้อ เพราะฉะนั้นมื้อนี้หลวงตาพร้อมคณะสงฆ์ อาจารย์ทวีเพิ่นก็มาพอดี พอดีไปอยู่บ้านเกิดเพิ่นบ้านโศก ก็เลยชวนกันมาเพื่อสิได้เป็นอนุโมทนานำกันจังซี้นะ นำพ่อท่าแม่พิษเนาะ พร้อมลูกๆ หลานๆ ญาติพี่น้องเบิดซุคน เพราะว่าถวายควายให้หลวงตา หลวงตาลาวคิดพ้อควายตั้งแต่ยังน้อยพุ้น อยู่เฮือน 30 กว่าโตพุ้นน่ะควาย อยู่เฮือนแต่ก่อน บ่แม่นธรรมดา งัวก็ 30 กว่าพุ้นน่ะ คักเติบอีหลีเลย อยู่เฮือนนั่น แต่ว่าหลวงตาก็เห็นมันไป คนสวัสดิ์อยู่ท่งจังซี้เนาะ ก็เฮ็ดคอกไว้ มันก็อยู่หั่น มันก็นอนไปนอนมา มันก็เป็นบวกลง บวกลง มันก็นอนน้ำอยู่หั่นกลางคืนนั่น ยุงก็กินบ่ได้ เบิ่งแล้วก็ดี ตื่นเช้าขึ้นมาก็ปล่อย ปล่อยแล้วมันก็ไปกินอยู่ถ้ำ ใกล้สิหั้นแน่ บ่าย 3 บ่าย 4 ก็ขึ้นมาแล้วก็ไล่เข้าคอก จังซี้นะ จั่งว่าลาวคิดพ้อนะ ลาวไว้เป็นตาแพงไว้บ่ ให้หลวงตาแจก หลวงตาว่าบ่ให้จับสลากนะ เพราะฉะนั้น เอา บัดนี้ พ่อกาเนาะ เอาแม่ไว้นี่ซะ หลวงตาว่าอยากให้มันอยู่ดน จังซี้นะ หลวงตาคิดนั่น เพราะมันยังอ้วนแข็งแรงดีอยู่เบิ่งแน่ เดี๋ยวเบิ่งหั่นน่ะ บ่แม่นคือควายเฒ่า แต่คือควายหนุ่มนี่เด้นั่น หั่นน่ะ เบิ่งแน่ บ่แม่นมีลูกหรือบ่บู๊แล้ว จักว่าสมเลยเหรอ หั่นจักจั่งใด สมจักติดบ่ติด เออ อ้วนกว่าลูกซ้ำเด้หั่นน่ะ เบิ่งแล้ว เอา พญากามานี่บัดนี้ เอา สาธุนำเด้อ เออ เอา ถ่ายรูปไว้คักๆ เด้อ เอา อันนี้มอบควายตัวแม่ให้เด้อ สาธุ นิพพานะปัจจโยโหตุ โอ้ย หลวงตาหลุด อิ่มใจ พ่อใหญ่ ถ้าเพิ่นว่าถวายหลวงตา ว่าซั่นบ่เคยเนาะ อ้าว บัดนี้ก็จั่งค่อยเอาไปมอบพุ้นเนาะ บัดนี้เนาะ เออ ผู้ใดสิไปนำ พ่อโกไปนำบ่ ไปอยู่ครับ เออ แม่พี่ไปนำเนาะ ไปก็ได้ครับ ไปอยู่ครับ เออ เออ นั่งรถไปโลด ไปฮอดพุ้นจะค่อยหั้นกัน แม่รวยก็จั่งค่อยว่ากันเนาะ เออ จั่งไปรับเอาพุ้นซะ หลวงตา ความจริงคันพ่อใบมาอยู่บ่ บ่ได้ เอ้า ก็ว่ามันอยู่นำหลวงตา ว่ามันสิมานำหลวงตา โอ้ย ผมก็เอาน้ำมันไปส่งอันรถไถ ผมก็เลยกายมาเลย ผมก็ว่า ย่านตาลอยหนีได้เตียง ลาวก็แบกหญ้ามาอัน ปะไว้นั่นอยู่ คันมานี่หลวงตามอบอยู่นี่ แล้วก็เอาขึ้นรถไปส่งเฮือน ลูกก็ง่าย ครับผม จั่งซี้นะ คุยกันบ่อันนี้ติ หลวงตาว่า เอาจั่งซี้ซะ อันผู้มาแล้วก็มอบมาเหลือแต่ผู้เดียวหั่นเนาะ แม่นบ่ เลยสิไปมอบพุ้น ไปมอบพุ้นซะเนาะ ไปมอบ เออ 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 หลวงตาบอกกับผมว่า เออ เออ ไปลงฮ่มยุงครับ เออ ฮ่มยุงพุ้น ค่ำคืน ค่ำคืนอยู่ฮ่มยุงซะก่อน ก็จั่งแยก เออ ย้าย ไปซั่น สาธุ สาธุ อ้าว พ่อกาแม่น้อย ค่ำคูณ ค่ำคูณเด้อ ยุงหน้าวัด เอิ้นโลด อีนางค่ำคูณ ว่าซั่น สาธุ สาธุ แม่ ก็แล้วแต่ คันสิให้ขึ้นรถอีกก็ บึ้ม เพิ่นก็บ่ว่าเด้ ให้ขึ้นรถเพิ่นอีก เพิ่นก็ บ่แม่น อีกต่อ นี่ นี่ อีกนะ ฟัง ฟังเนาะ ครับ ไปฮอดแล้วก็เอาไว้มันรถนั่นแหละ บึดเดียวหนึ่ง ครับ บ่ต้องเอาลงหลายรอบ เออ จั่งซี้นะ ครับ เออ เอา ครับ เอาแม่มันไปซะบัดนี้ บอกมันแหน่ เออ สาธุ สาธุ เอาไว้ซะก่อน เออ เอา เนาะ เบิ่งแล้วลูกกับแม่ที่ได้จากกันแล้วล่ะ คิด หลวงตาก็คิดนำอยู่ เพิ่นล้างเกลี้ยงแล้วมีแต่ตัวงามกว่าเก่า แม่นบ่บุ ฝนตกบ่ แม่นแต่เก่าเพิ่นบ่ได้ เออ บ่ได้ล้างน้ำคักปานใด ฝนตกบ่จัก แม่นหยัง ล้างควายไปนะ ควายมันแต่ว่าตัวงามกว่าเก่า มาแต่ก่อนมันยังบ่งามปานนี้ โอ้ย มันนอนบวกเว้ย